진작 이렇게 해먹을걸. 완전 밥도둑이네. 부서지지 않는 스팸 감자볶음 바로 알려드릴게요. 작은 감자 4개, 채 썰어 준비. 젓가락 꼽아주고 책갈 쓰면 안전해요. 물로 여러 번 헹궈 전분 빼주고 물기 제거한 후 물엿 1큰술 반, 소금 1큰술 잘 버무려 20분간 대기. 양파 반 개 얇게 썰어주고 청양고추 1개 간 갈라 씨 빼고 길게 썰어요. 스팸 1통 감자 길이에 맞게 잘라서 준비. 한 요정도? 기름 1바퀴 스팸 넣고 노릇노릇 구워 잠시 빼주고 같은 팬에 다진 마늘 1작은술 살짝 볶다가 감자채 물기 빼서 감자가 반 정도 익으면 양파 넣고 양파가 투명해지면 스팸, 청양고추 넣고 살짝 볶아 마무리. 간 보고 부족하면 맛소금 추가해요. 후추 톡톡 깨 솔솔 뿌려주면 완성입니다. 먹어보니 밥이 술술 들어가니까 그런 생각이 들더라고요.